আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে আমরার যে ফার্মটা সেল দেওয়ার লাগি, ফার্মর যে রুমটা, রুমটা সেল দেওয়ার লাগি আমরা তুলছি। তো এখানে যে ঘরটা দেখানি অইলো, আমরা ওটা সম্পূর্ণ ঘর সেল করমু। আপনারা যদি নিয়া যদি ফার্ম বানাইতা চাইন, তাহলে আমরার সাথে যোগাযোগ করতে পারবা। আর খুব সুন্দর, খুব বড় ঘর। আপনারা নিয়া মানে যদি চাইন মুরগর লাগিও ফার্ম শেড বানাইতা পারবা। চাইন যদি আপনে নিজে নিয়া যে কবুতরর লাগি ফার্ম বানাইতা বা আপনে আঁশর লাগি ফার্ম বানাইতা, এগুলা নিয়া বানাইতা পারবা। এখানোর মাঝে 21 হাত লম্বা আছে ঘর, 21 হাত লম্বা আর আপনার 12 হাত ফাঁস। ঘরটা অইলো গিয়া 21 হাত লম্বা, 12 হাত ফাঁস। আর পিলার আছে আপনার সাতটা পিলার আছে। এগুলা অইলো গিয়া আপনার সিমেন্ট দিয়া বানাইল সাতটা পিলার। উঁচা কতখান আপনারা দেখতা পাররা এখানোর মাঝে। বাদ বাকি সম্পূর্ণ বাঁশ। সাইডে পিলার সাতটা দিয়া বাকিগুলা আমার বাঁশ দেওয়া অইছে, বাঁশ দিয়া খুঁটি দেওয়া অইছে আর কি। তো কতটা খুঁটি আছে ইনশাল্লাহ ভিতরে গিয়া আপনারারে দেখাইয়ার। বারা দেখতা পাররা যেনে প্রথমে নেট আছে, এটা অইলো গিয়া আপনার কবুতর বারইতো নায়, একটা নেট আছে। এরপরে আবার জাল দেওয়া আছে, যে জালটা আপনারা বাইরে লাগাইন যেনে মাছ বারইয়া যাইতো না করি একটা নেট লাগাইন নানি, পাতলা, এটা আমরা লাগাইছি মশা ঢুকতো না করি। তো এখানোর মাঝে নেটও আছে, কিতাও আছে, জালরটাও আছে। এরপরে আপনার পর্দা আছে, পর্দাটা খুব হেভি পর্দা আছে। আপনারা জাস্ট নিয়া ওখান থেকে আপনারা খুলিয়া নিয়া আপনারা ওখানে ফিট করতা খালি। ও জাস্ট ওটাতেও কিতা করতে অইবা। সাথে লাগাইল আরেকটা রুম আছে আমরার, এটা মুরগর রুম বানাইছিলাম। এটার মাঝেও আপনার 16 হাত লম্বা আর পাশে 10 হাত আছে। এটার মাঝে নেট লাগাইল নাই, শুধুমাত্র যে কইলাম যেনে আপনার বারা যেনে কিতা মাছ মারার, মাছ বারইয়া যাইতো না করি যেনে বারা নেট লাগাইন, ও নেট লাগাইল। এটার মাঝে হি প্লাস্টিকের নেট এটা লাগাইল না সাইডে দি। এরপরে নিচে আছে আপনার কিতা টিন আছে, উপরে টিন আছে। আর বড় রুম অইলো যেটা আপনার, এটা অইলো গিয়া সম্পূর্ণ একবারে টিন এবং নেট আছে, সম্পূর্ণ সবটা আছে। আপনারা দেখিয়া আইয়া ইনশাল্লাহ কথা কইবা, দেখবা পয়লা, দেখিয়া বাদে মাত কথা মাতবা। যার নিতা চাইন আপনারা দেখউক্কা আইয়া। দেখরা সম্পূর্ণ নয়া টিন। আর ঘর বানানির মাত্র 10 মাস অইছে, মাত্র 10 মাস অইছে। 10 মাসর ভিতরে আমরা এগু কোনো কারণে আমরা ফার্ম এটা রাখলাম না, ফার্মটা ভাঙ্গা লাগের। এর লাগি আপনারা চাইলাম যে আমরা ঘরটা যদি কেউর দরকার লাগে মনে করইন, নিয়া ফার্ম বানাইতা চাইন পারবা। তো খুললে আপনে টাক দি একটা দি লইয়া যাইতা কি, নিয়া আপনে হনো নিয়া ফিট করি দিতা। আর দেখতা পাররা এখন ফার্মর ভিতরটা দেখানি অইলো। ফার্মর ভিতরে আপনার যে কিতা কইছিলাম যে সিমেন্টর খুঁটি, এটা সাতটা খুঁটি আছে, বাদ বাকি বাঁশ আছে, অনেক বাঁশ আছে। বাঁশগুলা হেভি হেভি বাঁশ আছে, তা খুব দাম দিয়া লইছিলাম বাঁশগুলা, শক্ত বাঁশ। এরপরে রুক আছে, অনেক রুক আছে, যেগুলা আপনার টিনর মাঝে লাগাইল, অথবা আপনার সাইডে দি লাগাইল আছে রুক। রুকগুলা মনে হয় 2 ইঞ্চি বা 3 ইঞ্চি, আমার পুরা মনো নাই। বিমর যে রুকগুলা লাগাইল আছে। আপনারা এটা আইয়া দেখবা ইনশাল্লাহ, দেখিয়া নিজে নিজে আপনারা কিতা করবা, যার ভালা লাগে দেখিয়া নিবা। আরও দেখতা পাররা আপনারা, রুমর নিচে দি ইট লাগাইল আছে, কিন্তু আপনারা নিতা পারতা না, যদি চাইন তে নিতা পারবা। এখানে 600 ইট লাগাইল আছে, আমি তো বুঝলাম না ইট আপনারা নিতা পারবা করি। তা আপনারার ইচ্ছা নিলে সম্পূর্ণ নিতা। এটা খালি ঘর আপনারা কিতা করবা। এখানে আমার পিঞ্জিরা টিঞ্জিরা রইছে, এগুলা আমি অলরেডি সেল দিয়া আরছি। এগুলা আমার তারা আইয়া নিবগি, বক্সও আছে কিছু, বক্স অকলও আইয়া নিবগি মানষে। থুড়া কবুতর রইছে পাঁচ সাত জোড়া। এগুলো মোটামুটি সেল অই গেছে, জাস্ট খালি মানষে আইয়া নিতো অপেক্ষা করলাম। আর আপনারা সম্পূর্ণ ঘর নিবা, পর্দা, ঘরর লগে পর্দা থাকবো, নেট থাকবো, বাঁশ থাকবো, রুক থাকবো, এরপরে পিলার থাকবো, যতটা আছে ঘরর লগে সম্পূর্ণ আপনারা ঘরর লগে এগুলা নিবা। এটা দেখরা আর একটা রুম, এটা খালি উপরে দি চাল দেওয়া আর সাইডে দি, নিচে দি একটা চাল দেওয়া। আর যে মাঝখানোর যেটা, এটা আপনার কাজো লাগতো না, কারণ এটা শুধু নেট লাগাইল। এখানে মাঝে প্লাস্টিকের নেট না, এটা অইলো গিয়া ওই যে আপনার বাইরে লাগাইন একটা নেট, মশা ঢুকতো না করি, ওটা নেট লাগাইল এই রুমর মাঝে। আর বড় রুম যেটা পয়লা দেখাইছি, সেই রুমর মাঝে প্লাস্টিকর নেট লাগাইল আছে, অনেক নেট, কেন প্রায় 12,000 টাকার নেট লাগছে আমার। আর প্লাস্টিকর যে নেটটা কইলাম, নেটর হাইট অইলো গিয়া 6.5 ফুট, 6.5 ফুট হাইট ইটার নেটর। আর নেট লম্বে